ဘာထူးလဲဆိုတဲ့အခါကျတော့ဒီကျွန်တော်နည်းနည်းလေးရှင်းပြရင်ဒီအခုတရုတ်ဆောင်အပိုင်းနေပေါ့နော်တရုတ်ဆောင်အပိုင်းနေကျွန်တော်ဒါမြန်မာနိုင်ငံကြီးကကျတော့သူကထောက်ထောက်ကြီးမှအင်မတန်ပွေလီရှုပ်ထွေးတယ်ပွေလီရှုပ်ထွေးတဲ့အချမ်းမစစ်ကောင်စီကကျွန်တော်တို့ဒါကိုလူမင်းတို့ကိုဒါကိုလူမင်းတို့သူတို့ဖမ်းနေဆိုတာကရွယ်ချက်ရှိရှိနဲ့ဖမ်းတာနာဗရမမတ်ဥဝဲတို့နာဗရမကိုပီတီဦးတို့ရွယ်ချက်ရှိရှိနဲ့ပဲဖမ်းတာပဲနောက်ကိုပိုင်တကွန်တို့နော်ဒါဒီအားလုံးကိုရွယ်ချက်ရှိရှိနဲ့ဒီအကြမ်းစစ်ကောင်စီကဖမ်းခဲ့တာဒါဒီအားလုံးကဖမ်းခဲ့တယ်အဲ့တော့ဖမ်းတဲ့အခါမှာကျွန်တော်တို့ပြောပြမယ်မြန်မာနိုင်ငံကြီးမှာဖမ်းလို့ရှိရင်အားလုံးကြောသားရင်တော့မခွဲခြားပဲနဲ့ဖမ်းဒါလက်ခံတယ်အခုကကျတော့ဖမ်းတယ်အခုထောင်ထဲမှာရှိနေတဲ့လူတွေကလည်းဒါလူပဲလीနော်ရုပ်ရှင်မင်းသားရုပ်ရှင်မင်းသားမဟုတ်လို့ဒါသူတို့ကတော့ဘလို့အခြေအနေမျိုးနဲ့ဆက်ဆံရမလဲဆိုတာဒီ no နိုင်ငံအုပ်ချုပ်တဲ့သူဆိုတာကသူကကြောသားရင်သားမခွဲခြားတတ်အောင်ကြောသားရင်သားမခွဲခြားပဲနဲ့အုပ်ချုပ်ရအခုအကြမ်းဖက်စစ်ကောင်စီကအကြမ်းဖက်စစ်ကောင်စီကမီးရှို့တဲ့ကိစ္စတွေထက်စားလို့ရှိရင်ပေါ့နော်တရက်တရက်မှာမြန်မာနိုင်ငံဘာပြောင်းလဲလीနေလဲဆိုတဲ့အရာကိုကျွန်တော်ဒါတခါလေးပြောတာပါအဲ့တော့အကြမ်းဖက်စစ်ကောင်စီအင်မတန်ရုပ်မာတော့ဒါကျွန်တော်တို့တွေ့ရတယ်အကြမ်းမစစ်ကောင်စီကလေသူအင်မတန်ရုပ်မာတယ်အင်မတန်ပတ်ပတ်ဆက်ဆက်ရဲရဲဆက်ဆက်နဲ့သူရုပ်မာတော့တွေ့ရတယ်အဲ့တော့ကိုလီမင်းတို့ဖမ်းတယ်ရွေချက်ရှိရှိအကြောင်းပြချက်ရှိရှိနဲ့သူဖမ်းတာနော်သူပြန်သုံးမယ်နော်အစတော့အမေစုလူအခုသူတို့တွေကအားလုံးတဖြည်းဖြည်းနဲ့ပြန်သုံးမယ်သူတို့တွေနောက်တစ်ခုဒါကျွန်တော်တို့မတ်ဥဝဲကိုပီတီဦးအဲ့လိုပဲအခုမတ်ဥဝဲတို့ကိုပီတီဦးတို့တော့ဒါလုံမှုကွင်ရဲ့ပုံမှာတော့မတက်လာသေးဘူးဒါမတရက်ကတော့အော်မအူဝဲကဒီဘရောက်ပန်းလေးနဲ့ပုံလားမသိဘူးပုံအဟောင်းလားအစ်စ်လားမသိဘူးလူမှုကွင်ရဲ့ကလည်းနည်းနည်းမှားခတ်တယ်အဟောင်းတင်လိုက်အစ်စ်တင်လိုက်နဲ့အဲ့လိုမျိုးလေးလာတာဆိုတော့လေအဲ့လိုမျိုးလေးတွေကဆရာလားမှားရခတ်တယ်နောက်တစ်ခုရှိသေးတယ်အဲကျွန်တော်တို့ဟိုအခုကိုပိုင်ကုန်တို့နော်ကိုပိုင်ကုန်တို့ကိစ္စတွေကဆာအကောလုံးအဲ့ဒါတွေအားလုံးကရွယ်ချက်ရှိရှိနဲ့အကြောင်းပြချက်ရှိရှိနဲ့ဖန်တာလို့ရှိရင်အထဲထဲမှာတို့ဘလောက်ထိတိုင်အောင်တို့ကိုညှိလိုက်လဲတော့မသိဘူးညှိလိုက်လဲတော့မသိဘူးเนาะအားကြောင့်ကျွန်တော်ပြောပြတာရုပ်ရှင်မင်းသားမင်းသမီးတွေအဲ့ဒီနောက်ကိုတိတ်မလိုက်နဲ့နောက်ရုပ်ရှင်မင်းသားမင်းသမီးတွေနောက်ကိုတိတ်မလိုက်နဲ့เนาะအခုရုပ်ရှင်မင်းသားမင်းသမီးတွေဆိုတဲ့အခါမှာအခုဖြစ်ပြနေတဲ့အရာနိုင်ငံရေးမတည်ငြိမ်သေးဘူးအခုတို့ဒီတကြံမှာပေါ့တကြံမှာတို့ရုပ်ရှင်ယုံနေဖွင့်မယ်လို့တို့ကြားတယ်တကြံမှာရုပ်ရှင်ယုံဖွင့်မယ်ဆိုပြီးတော့လောက်တယ်ပေါ့เนาะအဲ့ဒါတွေအားလုံးကဒါနိုင်ငံကြီးကပုံမှန်မဖြစ်သေးဘူးပုံမှန်မဖြစ်သေးတဲ့ကာလမှာပုံမှန်ဖြစ်တဲ့အောင်အကြမ်းဖက်စစ်ကောင်စီကကဘာကိုသူကချပြခြင်းတယ်တကယ်တော့အမှန်တမ်းပြောပြမယ်အကြမ်းဖက်စစ်ကောင်စီကစစ်ရှုံးသွားပြီရှုံးသွားပြီဒီအကြမ်းဖက်စစ်ကောင်စီစစ်ကိုရှုံးသွားတာစစ်ကိုရှုံးသွားပြီစစ်ရှုံးနေဆိုတာကိုလည်းအကြမ်းဖက်စစ်ကောင်စီဘက်ကမန်ချီညာတော်ညာလဲပဲကျွန်တော်တို့ပြည်သူလူထုဘက်ကသိနေတယ်အကြမ်းဖက်စစ်ကောင်စီဘယ်အချက်လက်တွေစစ်ရှုံးတယ်လဲဘယ်ရည်စစ်ရှုံးတယ်လဲဆိုတော့ကျွန်တော်တို့ပြည်သူလူထုဘက်ကနေတော့မှချပြနိုင်နိုင်ငံတကာအတားအဝိုင်းမှာအကြမ်းဖက်စစ်ကောင်စီကိုဒီမှာနေရာမပြီးတော့နိုင်ငံတကာထိတ်တန့်အတားအဝိုင်းနေဘက်မှာအကြမ်းဖက်စစ်ကောင်စီကိုနေရာမပြီးတော့အဲ့တော့ပြောချင်တာအာဆီယံမှာဆိုလို့ရှိရင်အကြမ်းဖက်စစ်ကောင်စီကိုနေရာမပြီးတော့အာဆီယံဆိုလို့ရှိရင်ဒါစင်ကာပူဝန်ကြီးကစပြောနေတယ်ဗောနော်ဒီနိုင်ငံတော်တာဝန်ခံပုဂ္ဂိုလ်တော်ဆက်စုကြည့်ပြန်လို့ပေးဖို့ကိစ္စတွေဒါပေမဲ့သမရာကြီးဦးဝင်းမြင့်ကိုဒါအောင်ပြီးတော့ဖမ်းဆီးထားတဲ့သူတွေအားလုံးကိုပြန်လို့ဖို့ကိစ္စနေအခုအကြမ်းမစစ်ကောင်စီကဒီလိုမျိုးချုံနောင်ထားတဲ့သူတွေကိုပြန်လွှတ်တာတော့မှနိုင်ငံရေးအမျက်စားတဲ့ပုံစံနဲ့ပြန်လွှတ်တယ်။နော်အခုပြည်သူတွေရဲ့အသေးနှလုံးဖြစ်လာပါပြီဆိုတော့ရုပ်ရှင်မင်းသားမင်းသမီးတွေကိုသူတို့တွေဒီကောင်းကောင်းအသုံးချပါတယ်။ကလိတာပေါ့။ပြည်သူတွေကိုကလိတာပေါ့။ပြည်သူတွေကိုကလိတာပြည်သူတွေကိုအဲဘယ်လိုပြောမလဲ။နိုင်ငံရေးကစားတာပေါ့နော်။ပြည်သူရဲ့စိတ်တက်ကိုကစားတာ။ဒါကြတော့အဲ့ဒါနိုင်ငံရေးအစ်စ်မဟုတ်ဂျင်းနေပြည်သူဘာပြည်သူကဘာကြိုက်တယ်လဲပြည်သူဘလို့ဖြစ်တယ်လဲသိရမလားအရင်အဲ့လိုပြည်သူပြောချင်တာဗျာပြည်သူရိုက်တဲ့ဒုံနဲ့ပြည်သူကိုပြန်ရိုက်တာပဲအဲ့ဒါအင်မတန်အဲ့တော့ပြည်သူရိုက်တဲ့ဒုံနဲ့ပြည်သူကိုပြန်ရိုက်တဲ့အခွက်အခုလာနေတာအခုဒီအနုပညာအတိုင်းဝိုင်းမှာပြည်သူရိုက်တဲ့ဒုံနဲ့ပြည်သူကိုပြန်ရိုက်မယ်အရင်တော့ကဒီတရုတ်ဆောင်နေသည်အခုတရုတ်ဆောင်နေသည်ပြည်သူချစ်တော်တရုတ်ဆောင်နေပဲပြည်သူနဲ့အတူထိုးရီထိုးရီအော်တယ်ပြည်သူနဲ့အတူဒါဆန္ဒပြတယ်ပြည်သူနဲ့အတူဒါပါဝင်ခဲ့ကြတယ်ဒါဒီတရုတ်ဆောင်နေပြီပဲเนาะပါဝင်ခဲ့ကြတယ်ဒါပေမဲ့အခုဒီချိန်မှာ
ดีเดียวสาวนี่เนี่ยดูดีพันธุ์สิขนาดเนี่ยดีเดียวสาวนี่เนี่ยดูปีดูรูดูเปลี่ยนมาปีดูใหญ่เตะปีดูว่าไอ้ตัวปีดูชิดเตะนุ่มเป็นยาชนิดเนี่ยดูดีจำมาสิกองสิวจันโรยาตอนแรกแกจ่าละนี่ชีเล่เล่จันโรยาตอนแรกแกจ่าละพี่แกจ่าละสูแกจ่าละเนาะอะคูจำมาสิกองสิกาไอ้ลูกปีดูว่าตัวกูดีลูกมีอนุเป็นยาชนิดนะพวกมีโลกแค่เด็กกว่าติโกไอ้ดิอนุเป็นยาชนิดเปลี่ยนตัวมีปีดูรูดูตัวกูเปลี่ยนตีแกเลยทุ่งเนี่ยปี
ไอ้ที่ทำมาตัวเปลี่ยนตัวเลยไอ้รู้ไอ้ยันเชื่อบ้านอะไรสุดเลยเจ้าชิมเมตตาเมตตาเมียสกายเรื่องอะไรเปลี่ยนไหมก๋วยไอ้กูดีเชื่อมาดีกรมรีดีกรมรีดีสิ่งสามสองกรมรีแบบพี่พี่บาปแบบพี่พี่ยี่มาในกรรมอ่ะคุณละตัวพี่พี่นี่ละกรมรีดีอารมณ์อ่ะอาจารย์มาสิ่งของสิ่งละเอามาอีกไปอาจารย์มาสิ่งของสิ่งตัวรู้ขายอะไรเนาะขายอะไรสิ่งไอ้ที่กรมรีเนี่ยปัตตาบรมอะไรแกดีลุ่มยุ่งเชื่อเมตตาเมตตาเมียอยู่เปลี่
molo. Tiu song doro memia di le, cano pio cina di kua. A chamas di kala ma bono, a meu lo chira. A meu, ta chua meu ni me, keko, painiko, a meu lo chire, meu lo chire, menali de la pave. So biro ma pio jai. A solo si, a lo megon tote ludio, cano rapiantome. A pima pansi canare. Jono jonari si. ลุงเงยได้สิแหละนายไงตมาได้สิตรุแหละอเมอเมไม่สิล่ะตรุมาอ๋ออเมไม่สิล่ะอะเราเปลี่ยนสร้างบ่เนาะนายไงซัวบ่าแหละเตียไม่ตักเนี่ยลงหนองมาน่ะผัดป่ะน่ะผัดสร้างตะชั่วตะซอกก้าวขึ้นนี่ล่ะตะซอกก้าวขึ้นตากาวเนี่ยต้านบีอ่ะจ่มบัวมันลุดเตียวต้านบีจ่มบัวลุดไปโหลชิงเค้าเนี่ยรู้โพซุบะสะฉิโพซุบะสะกูอะยังฉิป่ะเลยสุดแล้วตูริโกอะยังอายะปายะฉิป่ะ อะกูอ่ะนำแม่ติญมานายกมาต้านพี่กูดีโลမျိုးอัจฉะมะสิกกองซีเยจုံบัวเนี่ยอะเย็นซုံးซั่วท่อมาอะน่ะนำแม่ติอะล่ะอะเยจีซုံးอะล่ะอะเยจีซုံးเอ้ดิต่อแจกกูอะเย็นลุจันเนี่ยอะญาติกูน้อมมาไล่เฉยอ่ะจันเนี่ยกิษาริกูน้อมมาไล่เฉยอ่ะอะล่ะเออกูปายนี่กูชิมาแล้วอเมชิบาเลยอภิชิบาถ้าจันเราไม่สอกาบ่เนาะเออจันเราจันเนี่ยดูริชิมาแล้วถ่องเน้มา อะเต้นำแม่ไม่จ่อจ้าต่อญาณเลยเวหลูเวนำแม่ไม่จ่อจ้าต่อญาณเลยเวกูตาตะมีกูหินลุยดิเวตรุดิแลไม่ลุ่หมี่ยวติงเนาะญาติมานายกมาหลูหลูเมียนกวยมายောက်มาหลูหลูตะมัดอ่ะอะล่ะม้านี่หลูเมียนกวยมาไม่ရှိတယ်หลูฤရှိတယ်หลูเมียนกวยมาမဝင်လာပြီမဲ့လဲหลูသားဆန်တဲ့หลูฤအများကြီးရှိတယ်အဲ့လိုမျိုးหลูฤကဟိုထောင်းထဲမှာเนาะအကြက်တဲတွေရောက်နေတယ်เนาะ ไอ้หลูမျိုးหลูฤတွက်ကိုလဲကျွန်တော်တို့ကစဉ်းစားပါเนาะအဲ့ဒါကြောင့်မျက်စိစုံမဲ့ပြီးချစ်ကြတာကောင်းတယ်ငါအသေးလေးငါအသေးကြော်လေးဆိုပြီးတော့မှအကောင်လုံးကအဲ့ဒီတည်းမှာအကောင်လုံးသွားပြီးတော့မှဟိုကဖြစ်နေကြတယ်အကိုကြီးဒီလိုနိုင်ငံကြီးကာလမကောင်းတဲ့အခါမှာအကိုကြီးဒီလိုမျိုးလေးတော့နေပေးပါလားလို့ခင်ဗျားတို့ကအကြံပြုပါမှာလေအကြံပြုပါမှာသွားအကြံပြုပါမှာကိုပိုင်ကိုကြီးเนาะဒီကိစ္စတ
เนาะอะไรอ่ะยี่ไม่จิ้วฉันรู้แต่นี่เด็กใช่ไหมอารมณ์อ่ะมาดูยาราจาบีอาญาไปยาเชียร์แม่ดูดีมีอะไรจันทีเลยเท่าไหร่มาเท่าไหร่มาเยอะตัวเลยดูดีมีอะไรเชียร์จันทีเลยอ่ะพี่แม่จะมาสิ่งก่อนเสียช่วงนั้นเลยดูดีมีอะไรจันทีอะไรดูดีเปลี่ยนทัวร์ลาลูกเชนฉันรู้ตาตุ้มยี่เป้เนาะหนูดูอะไรมาฉันรู้ปีดูดูดูตัวกูเจ็ดปีเกลือดูดีช่วงตาตุ้มยี่เป้ช่วงนี้กูมาหนูมาเลยเป้ฉันรู้กูฉันรู้ว่าเปลี่ยนเนี
ဖြစ်တယ်လीဒီဟာဖြစ်တယ်လीเนี่ยသူတို့လာပြောကြတယ် No တိတိကျစဉ်းစားထောင်ထဲမှာရောက်နေတဲ့အပြစ်မဲ့ယူရဲ့ချက်မဲ့လူတွေအများကြီးရှိတယ်သူတို့မှလည်းမိဘရှိတယ်သူတို့မှလည်းဘဝတွေရှိတယ်ဟုတ်ပြီလားအဲ့လိုမျိုးအဲ့တော့ကျွန်တော်တို့ကနာမည်ကြီးဆယ်လီတွေကဘုံကြီးဝေပြလိုက်တယ်ဆိုတော့ကျွန်တော်တို့ရဲ့အားလုံးကစွတ်ကြွေတာအဲ့ဒါကျွန်တော်တို့ပြည်သူလူထုရဲ့အားနည်းချက်ကျွန်တော်နာမည်ကြီးရဲ့လူတွေတော်တော်များများတခုခုလုပြလိုက်လို့ရှင်ကျွန်တော်ပြည်သူလူထုကစွတ်ကြွေသွားတာအဲ့ကျွန်တော်တို့ပြည်သူလူထုရဲ့အားနည်းချက်ပြည်သူလူထုရဲ့အားနည်းချက်ကိုအကြမ်းမဆစ်ကောင်စီကနင်းတာနော်ပြည်သူအရင်တော့ကဒုကိုဘယ်လိုရိုက်ခဲ့တယ်လဲဒီအမှုပညာရှင်တွေကိုအသုံးပြုပြီးတော့မှပဲ
ดีนุบินยาเชนก็วิ่งยันบีโรมาเว้จำมาสิก่อนสิตัวนั้นแกจ่าเลยสิบิโรเดมละรามเนี่ยเจ้าหน้าพี่พี่ไหมไหนยันยี่เลิกกว่าตีกูอาจารย์เนี่ยเจ้าหน้าพี่พี่ไหมเสียงกูมาลงอ่ะหนูตัวนั้นสับเชิดเอะเข้ามาเอ็ดหนูตัวนั้นใช่เดมะจำมาสิก่อนสิสบายเท่าไรเดลูดีมีอะไรบ้างสบายเท่าไรเด้อเนาะสบายเท่าสุขะดีลูมิวสันนับยาเนี่ยมูเนี่ยปัตตาบีโรมา อาชีนี้เดียวอารมณ์เนาะประตูเรียบเอาเนี่ยเผ็บกูเรียบเอาเนี่ยลูกเอาเนี่ยสุดาโกนี่ร้านชักกันไลน์นี่เลยอาจจะมาสิ่งสิ่งรู้เลยก็มาเลยไอ้สนามจ้าเฮ้ยทำไมเลยไปเลยยี่นี่ก็มาเลยไปเลยเราอินสิมาเลยไปเลยอากาศรู้อาจจะมาสิ่งสิ่งรู้เลยอากาศรู้ว่าเชื่อเลยจ้าอากาศรู้ว่าตัวสิ่งที่เรียนอยู่ดีด้าพี่ลูกชิ้นพี่ดูเนี่ยดูสนามจ้าแต่ยาวๆเนี่ยเราว่าสบายนี่เนี่ยเทปไปเลยเราว่าแต่ช่วย จะโน้ตแบบนี้ไหมสนับยาลงกันทำไมถูกวิ่งได้ปีดูประตูตาลูกแม่รถเทมินี่เนี่ยไอ้วินัยไอ้ดีลาบิโรมาจะโน้ตสนับยาลงลาบิโรวิ่งได้ตัวอะไรปีดูประตูตาลูกแม่รถเทมินี่เนี่ยสบายเลยมีอะไรไปสบายเลยมีอะไรไปอาจจะไม่สิ่งสิ่งเดียวไอ้เดียนี่ตอนนี้ฉลาดดีตัวก็ลงอยู่ตัวบิโรมาน่าสงสารหรอน่าสงปีดูรู้เอี้ยเช็ดนุบิญญาชินิวเท่าในเกาหลีเลย ปีดูรู้เอ้าเต้าลาบุตัวก็มีอาชีพเช่นอะไรนะไอ้ที่มาปีดูรู้เย็นนั่นลงได้เลยชีวุตัวสมมติมาโกลูเมงูเท่าในเทชาไรเดียวน้องมาเจ้ามาอู่เอรูปาวาเลยน้องกูปีดูอู่รูปาวาเลยน้องปีโรชินน้องที่จันโรดีกูไปดูคนรูปาวาเลยกูไปดูคนรูปาวาเลยน้องไอ้รถดีเช่นอะไรเดียวจันโรดีเป็นจีไรเดียข้ามา ตัวอาจารย์มาสิ่งสิบเอ็ดเราว่าก็ชาติบิดาเก้ปีโรดีลมยูดีอนุปยัญชนะพันนาราชีวะเจ้าสิชินะพันนาราเมื่อพังเองเราว่าเลยพลันนิชีบิดาเป๊ะเชยมาพยัญลมเอ๋เปโรพยัญลมเอ๋สวัสดิ์รู้ชิมาพลันนิชีบิดาเนาะภาษาชีโรงอะไรชีโรงอะไรพิพิธตรงอะไรปงสันนิมยาจิชีบิดาชิสัยชิตรงอะไรกิสาลีชูวายองอะไรกิสาลีอากาลองชีบิดา ตัวมาปีดูรู้ดูดีลุเลซาไลลุเชนดีลุก็ได้เสียดีลุก็ได้เสียสัตว์ตัวมาไอ้ที่หายาชีบิดาไอ้เราคู่ดีลุพยานลุไลเดนดูดีเนี่ยดูตัวเรียดแต่พี่เวดพี่เนี่ยพาลุเลสโลเชนปีดูปีดูย้ายแค่เด็ดทงเนี่ยปีดูพยานย้ายได้แกเมนูสานาเมนูเนี่ยดูสานาพยาแกเรดูดีเนี่ยสกาวูดีเต็งจามาพยาไม่เฮตัมรายอมาพยาไม่เฮตัวเองยุ่งเชียวมาพยาไม่เฮเนาะจันชินซิตี้มาพยาไม่เฮ ตาเรตุรีก็ลงว่าแปลนิชาบิดาไอ้เราบาปเพียตัวอีเลยไอ้เราบาปเพียตัวอีเลยปีดูใช้แค่เด็ดตรงเนี่ยปีดูเปลี่ยนตีราไปที่เขาเนี่ยไอ้เราอนุปยัญชนะตัวเราไม่เอาเลยแต่จันโอเปียวเจนันกว่าขณะนี้กูเปลี่ยนลุลาเรตุรีอารมณ์เราเกิดมาจะมาสิ่งสิ่งเนี่ยไอ้เราสาชีบิดาโซเมลุงโซเมลุงกูเรียกว่าตุเปียวเลยที่ตรงนี้สาชีนุเปียมาตุเปียวเลย คำว่ากรีดีว่าดูชาติอะไรเราทำได้กี่สาเหตุสิบีดาอะไรมั้ยไอ้ยศสารสิบีดาไอ้ที่บอกว่าตัวพิจารณาเนี่ยแต่แกได้เกี่ยวกับสโลชินเราว่ากูปีดูประมาณเราว่าติดสาสีเดียสโลชินแต่เด็กเลยทว่าตัวพิโรมาตัวเรื่องนี้เดี๋ยวมาแต่ยังตัวอาเจนทัลุยาราเว่เขาเรียกมั้งล่ะไหนไงปีมาเว่อนุปยัญญาสามเป็นสุริยภวามิวเราลุ่มยาวล่ะเราดูยาอะไรฮะเรียกมีอาเจนสีดาวะแต่แกส่งเพียงไหนเนี่ย สุรุษีเย็นเบียวละบ้าเนาะที่แกส่งเพียงไหนเนี่ยสุรุษีเบียวละอากูจะโน้ตแบบนี้มาเชื่อมยาละเนาะกูเท้าเตี้ยวสองเท้าอาจารย์แม่สิ่งก่อนสิ่งก็ล้วงเอาสั่งเจ็บไปเลยจ้ะแล้วดูตัวอีไปตัวสาบีตัวมาสาอย่างพัดเด็กกูโดนเตี้ยวสองเท้าสาบีอย่างพัดเด็กอาจารย์แม่สิ่งก่อนสิ่งก็สาบีตัวมาสั่งเจ็บสั่งเจ็บไรเด็กอาจารย์ตัวพี่พี่เนี่ยมาเจ้า ไทยมาสิเดนไม่จริงมีเดียมีเดียคู่เว้ยบีบีเอสการ์เนี่ยตัวลาบิโรมาสแลนยาผู้ด้วยโตเวงการ์คู่ยาผู้ด้วยตัวลาบิการ์เลยอันนี้มาเท้าเชาหัวเพี้ยตัวเลยลาบิโรอ่ะแต่พี่พี่เนี่ยแต่พี่พี่เนี่ยคู่กูท้องอ่ะไอ้ตีเราเลยกูท้องเราได้ไอ้ตีก็แต่ก็บาลว่าวงเวจ่าแต่ก็บาลว่าวงเวจ่าเพราะฉะนั้นพันเลยเด้อละอนุปยัญญาเราอนุปยัญญาเช่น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 ไหมทวีไหมปีดูประมาณตะเกียร์ยัดตีตัวเลยอนุปยัญญาเชิงอ่ะ
แต่แกอ่ะใครอามากูอยากบอกว่าตีสาวแต่ตายเอ้าแล้วปีดูบ้างไหมยัดดีไรลูกยามานั่งกันมาตำราเยอะเชียวมันเนียมยานไรลูกตัวเยอะเชียวมันเนียมยานไรลูกวันนี้เสียจะจำอะไรไม่ชิวไปจังเลยตาล่ะปูวินเนี่ยไม่จีรังเลยปูวินเนี่ยไม่จีรังเดี๋ยวสองทางถ้าจะรู้ยามาลืมไปไหนเนี่ยตีบีเชนเนี่ยมันยันรำมุดว่ะ ตะกบาลงมาตูดลงมุดอะไรตูคุดเท่าไหร่ไอ้ตะกบาลงมาอาปีเดียวยามานั่งกันว่าอาเราที่เรามาว่ามาพิจิตรคุปูวิโรมาเอาเมียนอะไรปูวิโรมาตูปูวิโรมาสิบเจ็ดอะไรไอ้เราไม่รู้ดีกว่าไอ้จำมาสิ่งของสิ่งอะไรที่เดียวสองท้องดีเราว่ากูโอ้ทุกท้องมันเขาบุษเอาตูตีเลยตัวเจ้ามือเลยสั่งเจเนตูอันนี้เนี่ย ตัวนี้ประกันอีกประมาณเจ็ดแสนจะคูณตัวเท่าไหร่ถ้าพี่แม่ไอ้ชิ้นหุ่นเชลล์มีเอาเดี๋ยวสองท้องดีอินเตอร์เนชั่นแนล level อาทิตย์เพียตัวไปอาบีบีสัญญาเดี๋ยวสองเดียวเพียตัวไปถ้าอะไรไปเลยอาจจะมาสิ่งของสิ่งกูสั่งจริงๆเนี่ยเพียตัวละถ้ากูพิวเรื่องกันกูชิลละถ้าเดี๋ยวสองท้องอเมริกามาตัววิโรชิชามาสโลชันเลยอเมริกามาตัวเอาเงินไหนหน้าเว้ยออสิมาเลยตัวเอาเงินไหนหน้าเว้ยจะไปมาเลยตัวเอาเงินไหนหน้าเว้ย กูเองนี่น่าจะไหนเงี้ยไทยมาเรามาเดี๋ยวสองท้องเราว่าป๊อปปูลาร์สตาร์เพียเนี่ยเอาเงินไหนหน้าเว้ยเนาะเราอาจจะไม่สิ่งของสิ่งอะไรคุยเนี่ยเราได้นะกูไปนี่กูงูตัวเปลี่ยนเราได้ไทยเนี่ยปัตตาบิตูไปอยู่เรื่อยๆไปนี่กูต้องช้าเรื่อยๆตัวเปลี่ยนเราได้ไปนี่กูที่เราว่าตามันลูดาเดียวสโลชันตัวเปลี่ยนเราไหมล่ะเราว่าไม่รู้ตามันปงซานีไปตัวเท่าเนี่ยมาไปเทท่าเจนเนกลีรู้ไปไหนจะสมูดีรู้ไปตุนทามาไปเราไทยเนี่ยปัตตาบ ไทยเนี่ยปัตตาบีกูไปนี่กงอาแค่เสียจุดเดียวแต่เสียวไอ้รอเปลี่ยนต้องซาลุยามลาสูรอดแล้วดังกูไปนี่กงดีอาจารย์ไม่สิ่งของสิ่งเชื่อกันมัวปีวัดขนาดนี้ตัวเดียวเพียบไปอะไรนี่ลมยาวเนาะนี่ลมยาวเพราะฉะนั้นเราสกัดดีกูวุ่นเดือดรู้มาสิบีดาฮอบีละเราดีอาจารย์ดีอะไรดีเจ้าดีอะไรอาจารย์รู้ เราบอกว่าเราปีดูเย่ปีดูมวยเท่าเดียวสาวที่เที่ยวสาวนี่สิว่าปีดูอาเปรูพิลาปีดูอาเปรูปีดูว่าลักเขาเด็ดดีโลเราว่าเด็ดดีโลเที่ยวสาวพิลาอ๋อปีดูเงาอาเปียร์ละปีดูปนิยงเงาอาเปียร์ละปีดูอาเปรูเที่ยวสาวพิลาอาจารย์มาสิ่งของสิ่งมวยเท่าเราเที่ยวสาวพิลาไม่รู้ตัวอย่างว่าแต่นาบีซาลีก็ยังขามีตัวเที่ยวสาวพิลาเลยแต่บอกนี่ยังพิลาเลยมาปีดูเรียนนี่มาเดสเซนปีปีดูอาเปรูพิลา อะไรอ่ะเราปีดูอาปีเลยตัวก็ปีดูว่ามาเยอะที่บ่เบ้รู้อะไรเนาะเราที่เช่นมาปีดูว่าเสียนี่เลยป้าจอมเสียนอะไรสุดตรงไหนจอมเสียนอะไรตรงไหนมาโกลงยินดีโกลงปูอันนี้เลยเช่นเราจะเนี่ยไปมาเราจะรู้อาปีในบ้านเนี่ยป้าไหม ถ้าจะเราพูดเรื่องนี้เปรียบๆเลยที่เช่นมาเนี่ยป้าถ้าพี่แม่พี่ดูกะตัวเนี่ยตัวปัจจุบันนาการเดี๋ยวตัวเนี่ยปัจจุบันนี้ประมาณอาตาสันเลยสอบพี่ดูว่าอาทิตย์สองเราตอนนี้ที่เช่นมากำลังกายอยากพิจารณาเนาะอันนี้อพอมาปัจจุบันนี้ยามเย็นมันเลยสโลชันเราจะขาดเรื่องอะไรไหมที่เราสองดาวน์กูไม่มองกูเนาะตัวนี้เนี่ยอยู่เลยไหม คำนี้รู้ไอ้ยังน้องอ่ะถ้ากูโมจิยามเนาะไม่ใช่ตัวเองรู้มาเป็นผิวตัวรู้เนาะเราเรามาโอ้มาตั้งบ่มีเนาะคำนี้เราต้องรู้โมจิยามเนี่ยเพราะว่าเป็นยังตัวเลยพาเจ้าเลยสิว่าเด็กเกตตัวเย่เก่าเด็กเกตตัวเย่เก่าเที่ยวสองนี่เพื่อเด็กเกตอภิอภิเป็นผิวตัวเนี่ยตัวเย่ที่เด็กตัวเองอ่ะกินไปเนาะอะไรไหม เออกูว่าอะไรดีสินซาวะแต่ชัวร์ยันตนาตัดอะเฮ้ยมาเลยตาจะมีขี้ดาวไปพับเพียดเนี่ยพับเพียดเอ้ยเขาเด้ชิดดูวิมาเลยกลิ่นเนี่ยเอาขี้ดาวไปตัวแรงตัวแรงเนี่ยตูเล่าดาวไปชิดดูวิสุเตียวสองเนี่ยมาตัวตั้งเงี้ยสองไหมมีอยู่ตัวมีเตียวสองนี่เดี๋ยวมาตัวตั้งเงี้ยชิดดูวิรู้เนาะกลิ่นในเอาเนี่ยตัวแรงตัวแรงเนี่ยแต่ไม่ยาวเท่านี้มาตัวชีลีทูวิโรบาลเลย ที่ดูเนี่ยดูยัดดีตู้บาดตัดเลยตู้บาดเลอะตัดเลยฉันเอาเปลี่ยวบิดาดีนุบิญญาเสียตาวันนี้สุราพัสดุอะไรอย่างนั้นเนาะพัสดุตัดเอาเลยยาตู้เย่นุบิญญาจริงๆถ้าไม่ตู้ก็อากูใจอันนี้มาตู้นี่กูไม่ชิดตู้
จ่ายอันนี้มาบาลูเลยชิทูเลยเอ็งยี่ดีไซน์เลยดีทูเลยเนาะแล้วเอ็งทั้งหลายเลยดีทูเลยรู้ได้ไหมแล้วว่าเยาว์อะไรไหมเนาะเที่ยวสอนลูกมาไม่พอบุตรแล้วจ่ายอันนี้มาอภิเอ็งยัดดีแต่ตัวเลยพอทั้งหลายกูถ้าจะโน้ตดูอ่ะปีดูโลจินะเพราะว่าอาศัยกูโลจินะปีดูโลจินะปีดูเนี่ยตัวยัดดีรักกูโลจินะเนาะปีดูเนี่ยตัวยัดดีรักโลจินะปีดู มูขายต่อเองเลยอัดดูต่อมาถ้ามีรู้จินะอะไรมีรู้จินะอะไรอดีตก็ยี่จีเลยเนาะปีดูมูขายต่อเองเลยอัดดูต่อจามเนาะปีดูวันนี้เลยอัดดูวันนี้จามอะไรจามเปล่าเปล่าเราหน้าบ้านจ้าลูกศิษย์ใจเนี่ยปีเนี่ยสลิกุบังกูไปกูยังปีเนี่ยเนี่ยแต่แต่เดี๋ยวสองนี่ลุงยังมีสติดีกูเลยนะเดี๋ยวสองจ้าบ้า สารันตุลีเดียสักก็ลงนี่กูเรียนเที่ยวสองแกยังปีเนี่ยสโลชินเนี่ยแกยังปีเนี่ยเลี้ยวจันนรุตินุยาวาเนาะแล้วปีดูดูว่าอาเปลี่ยนยูเชนเชนกูปีแกยังปีเนี่ยเนี่ยปัตตาบีบ้าสาสารีทวดเลยปลุลีดีทวดเลยกูอันนี้กูดับปีสเลยพูนละลูเชนแกยังปีเนี่ยเนี่ยปัตตาบีบ้าสาสารีทวดเลยแกยังปีเนี่ยสาสารปลุลีทวดเลยปลุลยูยาปีเลยกูอันนี้กูปีดูดูกูเมสเซสไปอะไรปูบีเอาไหม เราแก้ปีเนี่ยปัตตาเดชสันนิริห้าตันนิริมีอายุพันธุ์ดีเลยแก้ปีเนี่ยปัตตาเดชยี่มีตัวบทบาวายพันธุ์ดีเลยอะไรดีกูวายน่าช้าบ้างแต่เนี่ยปีเนี่ยสเลกุโรไอ้แต่ไม่ตัวบ้างอารมณ์อยู่ตัวลูกศิษย์พี่จีเนี่ยจะมาสิกองศิษย์ลูบาวาเนี่ยนุปัญญาศิษย์อาจารย์วายเนี่ยเจ้าตัวเลยเนาะเจ้าตัวเลยบ้างปั๊บอารมณ์แก้ปีเนี่ยไม่รู้อาจารย์มาสิกองศิษย์ไม่รู้ด่าเนี่ยนุปัญญาศิษย์โน้ลัวอามาบีอะเวรเลวเวรมาลานี่ ลานี่มาลานี่โน้อารมณ์เป็นตัวอะไรไหมเนาะเขาบีละเอากระชิมปีนี่แล้วทุ่มนี่ก็ไม่รู้จะมาสิกองสิ่งนี้นะปัตตาเดตโยสองนี่กระชิมมีบอลลาบีรอชีจะเอาลามาช้าเนี่ยอารมณ์มีชิวตัวใครรำเขาบุญเนาะแต่บ่าวเอาเปลี่ยนแต่เว้ยแต่เส้นทรงเปลี่ยนนี่ เราปีดูประมาณยี่สิบเดียวสองอ่ะเราแต่เนี่ยปีเนี่ยสลิกูตัวเอาไม่มาแกไม่มองกูแกชิมีช้าเลยโอ้โหเตะเตะอาบีมาไม่มองกูอ่ะกูไม่มองกูอ่ะแต่เนี่ยนายได้ที่ดาวไลน์เนี่ยกูอาบีมาแกกูไม่มองกูอ่ะไอ้ยาวีดาวตัวพิศโลชินเลยกูอาบีมาปีรุ่งยังปีบ่าวกูไม่มองกูตัวจีกูอาบีจะมาเช่นเดียวแกอะไรมีจารุเลยแต่แต่บ้านตัวมีอีพีตัวเดียวเนาะ เอาเอาเดี๋ยวบอกเลยท้าวเอลี่เราอะไรอยู่จันทร์รุ่งเรืองตรีท้าบีโอมาเช็คกับลายมาพิบัติเราอาจจะมาสิ่งของสิ่งปกติลูบ้าหัวเลยก็มีอยู่จันทร์รุ่งเรืองอ๋อแต่ที่อยู่ฟรีอาชีวะชาวมุ่งด้วยลูอับบาร์อะไรยังไม่ได้ไอ้ยี่จีวะ อาจารย์มาสิ่งของสิบประการลูบ้าหัวบิดออกมาลูนี่เรียนอะไรอารมณ์ของจันทร์รุ่งอารมณ์ก็ชาวมาพิบัติเนาะกูอายันชิดเดสุดเลยเที่ยวสองกูกูอ่ะเปลี่ยนเปลี่ยนไปอ่ะอะไรมาตั้งยี่ชิดอ่ะประตูเย่อันนี้เราไม่มีแม้แต่สุดตัวชิ้นนี้ลูกชิ้นขนาดเราอะไรมาเลยกูไปนี่กูยี่นี่มาลูอ่ะกูยี่ปริตาบ้า กูเอเยนชิดได้ตัวเลยวะกูอาบีได้วะทำไมกูนั่งยังชิเนียร์ลูดิลูดิลูพี่นี่วะเลยกูไปนี่กูยังทำยูรีทำยูรีนี่ไปวะเช่ทำยูรีนี่ไปวะขมิ้นจันทร์รุ่งตัวจำเป็นอย่างเนาะอาจารย์ปีนั่นตัวมีอะไรลูกศิษย์อาจารย์มาสิกองสิ่งเดียวปะกันเป็นเราไปจูกันจูกันจูกันกูไปนี่กูว่าลูรูมีอะไรเขาบอกเลยที่เอเชียมามีมาตั้งนานงั้นลงเนี่ยนักเก่งปีดูลูดูเป็นสัพพามาชีย ปีดูรูดูเปลี่ยนเปลี่ยนตัวรูปเช่นเดียร์อะไรมั้งอาจารย์มาสิ่งของสิ่งก็ปีดูรูดูเปลี่ยนบ้ามาแบบพิบูสุเรปองสามีเนี่ยตัวชูในท่าจำมาทำให้จันทร์รูปีดูรูดูเย่ประสาทกันผมอัดที่สิบปีดาวแต่กบาลูน่าจันทร์รูปกลัวเส้นออกมาตัวนั้นอยู่ว่าเราดีเส้นที่อย่างจันทร์รูปีดูรูดูอุ้งสองเลยนะบ้ามาลูน่าจะจังสีอย่างเปลี่ยนมาแบบที่เกี่ยวกับอะไรปูดกูปานกุญย์ สามสาวในปัตตาเดกองสิบเจ้าไว้เดียวแต่ตอนเราเอ็มแต่ทว่าเจ้าอะไรทำให้ดีเช่นอะไรเดียวเราดิลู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 สีไปเลยสุดเลยจังทบเปลี่ยนไปไหนไงที่เนี่ยเราลูกศิษย์อ่ามิวเราคู่ปานกุญย์นู้นเลย
มีว่าเราจุดอะไรสีบาร์เลยท่านนี้มาสิ่งนี้มีกูมองมาดีเลยมีว่าเราจุดนี้ตัวท่านมีว่าเว้ยอะไรมีเรื่องสานาปีว่าลูกตัวเปลี่ยวเลยเนาะเอาไปละอะไรมีเรื่องสานาปีว่าเข้ามาเก่ามุสุราเลยอารมณ์ตัวเบาไปเข้าใจนี่ป่ะมาเก่ามาลูมาเก่ามาเก่าเนี่ยตัวจะจะเราเรื่องอะไรมาเก่าเนี่ยเชื่อมันเลยมาเก่าเนี่ยเลียบปอเก่าเนี่ยเชื่อมันเลยเก่าเนี่ยเลียบปอเนาะมันจะมาดีจะไม่สิ่งเสียเปลี่ยวตัวไม่เฉยเลย ตัวเปลี่ยวหนีบีที่จะไม่สิ่งเสียเปลี่ยวกูเปลี่ยวหนีบีอะไรกูตัวอาจารย์เจ้าเนี่ยเจ้าเนี่ยที่จะไม่สิ่งว่าตัวเสี้ยวเนี่ยส่วนอธิบายเนาะประตูมาเลยตัวอธิบายมาเปลี่ยวอะไรเจ้าเนี่ยเราตัวมาเจียนยาเดียวเนาะที่ดูแลเท่าตัวมาอาเดียวเนาะอะไรกูตัวพันห้าเลยนุบิญญาเชนีเนี่ยตัวเปลี่ยนมีตัวเปลี่ยนลูกสาดีเลยตัวไหนไงอยู่บลูมีทว่ามันเลยสุดเลยก็ได้ตัวเปลี่ยนลูกเนาะที่นุบิญญาเชนตาวันเนี่ยประตูประมาณเลย ที่สนามยาวเว้ยเนาะสไปรุดเดลูรีอารมณ์จันรัวนั่นไม่ใช่เนื้อตัวของที่บิดาเดลูรีอ่ะสไปรีว่าสว่าที่บิดาเขาบิดาเกมบ่าวเดลูอ่ะเดที่นุบิญญาชินโอเป็นเช่นพามิสุระตัวที่บิดาอนุบิญญาชินโอพามิสุรุเชนอสอยเกียร์ท้าพามิบ่ตัวสนามยาวเว้ยสักเดียวว่าสักเดียวพามาบ่พามิลุสนามยาวเว้ยตัวมาพามเลยที่ดูรู้เย็นนั่งลงดาวเลซาวเดลูรถหา ปีดูรู้อ่านว่าออนไลน์จริงๆพี่เราวิจารณ์มาพันปีอะไรออกมาปีดูรู้อ่านว่าตอนไหนมาป่าวจริงๆจ้าตัวเนี่ยสิ่งเดียวจ้าเอาตัวเลือดอะไรเลยแล้วส่งปีดูรู้ว่าท่านพามาพามาตอนไหนเนี่ยตอนไหนเวสุชาเดคาจารามาทุโรที่อนุปัญญาชินิโอตะพี่พี่เลือดทำเรามาเกะตึงทาร่ะเกะตัวรู้อินสิ่งทำมาเป็นรูนี้เลยเป็นรูไทยเนี่ยเป็นรูซาตัวเลยส่วนจันโรปีดูรู้มีรูละ อินสิ่งทำมาดีนุบิญญาชนิดที่เปรูนี้เดียเปรูไทยเนี่ยเปรูซ่าอินสิ่งทำมาเขมยารุเส้นนั้นที่ดีเชียนเนาะภาษาปีนั้นปีนั้นตุลุเขมยารุอินสิ่งทำเนี่ยมาเลยเขมยารุเส้นปีเดียขันยิ่งยากยิ่งชีเดียชอบมันด้วยเนาะอินสิ่งทำเนี่ยมาเลยเส้นปีเส้นปีเดียเนียร์ยิ่งยากยิ่งชีเขมยารุเนาะกูมีสิ่งเนี่ยมีอะไรมาหู อ่ะเท่เดี๋ยวมาสเปเชียลนี่อะไรเลยสิเจ้าละเนาะอินสิ่งทำเนี่ยมาโยไซเนี่ยลูซาร์ได้หายเลยมีอะไรสิเนาะเชื่ออะไรสาวมูรีอะไรสักก็ลงเนาะเข้าไปละเนาะอินสิ่งทำเนี่ยมาอินเทอร์เน็ตคูโตนุยานอินสิ่งทำเนี่ยมาเลย WiFi เลยยานอินสิ่งทำเนี่ยมาโฟนเลยตรงนี้อ่ะมีมีมาด่าตรีด่า อันนี้เส้นเราที่จันทร์รูปย่อเลยเนาะอินสิ่งทำมีสูบรวมมาอินเมตันจันทร์รูปทำจ้าตัวบิลุมเทมินีเนี่ยเนาะอินสิ่งทำเนี่ยมามุ่ยสิว่าตรงนี้อินสิ่งทำเนี่ยมาเป็นสูบรวมอันเราที่เส้นอ่ะเพียงมามันยังได้กิจสารอารมณ์อินสิ่งทำเนี่ยมาอากงยันอันนั้นเลยเนาะอะไรอยู่ เท่านี้จ้าตอนอยู่สูรจันทร์รู้เลซาอะไรเด็กกว่าเดียร์เลยมีอะไรที่ตุลุลุยอะไรอะไรตุลุทาวะเอออะไรตัวบ่ตัวบ่าวอะไรอยู่อาชีนี้มาชีเลยตัวจ้าจันทร์รู้อะไรยังมาไหนกันอีสัวตัวจันทร์รู้อะไรก็ลงมาเงียบได้อะพี่ดันที่กิจสารดิลุเชียที่กิจสารดิลุเชียที่กิจสารดิลุเชียสัวจันทร์รู้อะไรเอาหน้าพี่ดันเนาะจะสนับยาวไปเลยจันทร์รู้ก็ลงเท่าจีนี่นะสัวอาจารย์มาสิกองสิเปรูเรียบ ไปลุยสนับยาวไปเล่นนั่นสูรุเชนไอ้ที่เล่นนั่นกูเท่าจีนี่เลยพ่อชีนี่กงสูรุเชนนี่กงเท่าจีนี่เลยพ่อชีอนุปัญญาเชนตมาเลยพามาสูรุเชนพามาเลยน้องกูนิมิวเอาหนูอาซาปาราเว่พามาเลยเจ้าหน้าดูเลยมีอันนี้ไปเลยไอ้อนุปัญญาเชนตาวันนี่เดียวกูลงไปเลยพามาบับบิลุเอเจ้ามาสิกองเสียกวัดปีออกมาเนื้อเมจีเดียดูเลยกูเก่าพันตัวอะไรเนื้อเมจีเดียดูเลยมาดีกาจูบิลุตัวอะไร อะไรตัวมาเนี่ยอาจารย์สิชีวิตาเขาบีละเนาะตัวมาอาจารย์สิชีวิตาเราต้องพิจารณาดูว่าตัวที่เมนามินมีดีกว่าพันพันมาพันมาตัวยังสิ่งเดียวกับตัวนั้นยังสวยหาตัวอะไรตัวเจ้าอาจารย์มาสิกองเสียแต่ขาเนี่ยพี่จริงเชื่อในเนี่ยเราสบิดออกมาอะคุอาจารย์มาสิกองเสียตัวเราเชื่อหนูไหมสโลชินตัวเราพันอะไรดูดีกว่าเปลี่ยนเปลี่ยนมีต้องช้าลุยอะไรกว่าเดียวเปลี่ยนเปลี่ยนเท่าเดิมเนี่ย เท่าเดิมเนี่ยอะไรตัวบ่าวตัวบ่าวคุณเลือกตัวเชื่อหนี้อะไรตัวเป็นเสียเชื่อหนี้อะไรตัวรู้ประตูมาแล้วมันเท่ากันอาเซียนแล้วเราว่ามันเท่ากัน
ကျွန်တော်တို့ကဘာကုန်တယ်များအတင်းလုံးဝအဆက်အသွယ်ဖြစ်ထားတယ်။ကဘာပန် no bloodless ဒီအချမ်းမစစ်ကောင်စီနဲ့ပတ်သက်ပြီးတော့မငွေကြေးအကုန် bloodless ပဲအဲ့ဒါကြောင့်မြန်မာနိုင်ငံမှာဘိုးဘန်ပြတ်တုံနေအခုမြန်မာနိုင်ငံမှာဘိုးဘန်ဆိုတာအဲ့ဒါဘိုးဘန်မဟုတ်တော့ bloodless ဘိုးဘန်ဖြစ်နေတာ bloodless ဘိုးဘန်ဖြစ်နေတာအတိမပြူတော့နော်သူရှုံးနေပြီဒါရှုံးတော့ဝင်မခံရုပ်တည်အချမ်းမစစ်ကောင်စီမြောင်းနိုင်တော့တကယ် show နေတယ်အဲသူတို့မဝင်မခံလဲကျွန်တော်တို့ကပြောတယ်မင်းတို့ဘယ်အချက်လက်တွေရှုံးနေတယ်ဘယ်ယာတွေရှုံးနေဆိုတော့ကျွန်တော်ပြည်သူလူထုအကုန်လုံးထောက်ပြနိုင်စွမ်းရှိတယ်နော်အဲ့ဒီအချိန်မှာပြည်သူလူထုကိုသူတို့ရှုံးနေတာတွေကိုမသိမမြင်အောင်ကဲငါတို့ဒီမင်းသားတွေရုပ်ရှင်မင်းသားမိသမီးတွေငါတို့ပြန်ပြီးတော့မှဒီပြည်သူလူထုကိုပြန်တီးမယ်ပြန်စော်မယ်ဆိုပြီးပြန်ထုတ်သုံးတာပဲပြန်ထုတ်သုံးတာပဲအဲ့
เนาะป่วยดีบาดีตัดเลยเส้นเหมือนสานเนี่ยยามานายงานดีอาจารย์มาสิกองเสียจมพัวมันลุ่มยับมาเช่นเพียรยาวมาเส้นเหมือนสานเนี่ยจันนรุปเยาว์มาบาดเจ็บเลยสุดเลยเช่นนายงานยี่อาจันนรุอาจารย์มาสิกองเสียจมพัวมันลุ่มตีเลยตัวเจ้าจันนรุอารมณ์สังสีสีปีปีสีเช่นมาซาซาอย่าสังสีปีบาทำอยู่จันนรุปเยาว์กูเอี้ยใจนี่ตัวเดียวเลยจันนรุปเยาว์มาเชื่อละเชื่อเปล่าบา อาจารย์มาสิกองเสียจมพัวมันลุ่มตีเลยตัวเจ้าทำอยู่เรื่อยๆมันลุ่มตีบ้านเนาะที่อันเรื่อยๆมันลุ่มตีบ้านเนาะเนาะทำไม่ง่ายเลยดูง่ายจังไหมลิเนาะทำไม่ง่ายเลยดูง่ายจังเราไม่ใช่เลยสามยุคดูดูเต้าจังเราเยอะเช่นไม่น่าเลยปีดูเนี่ยดูสามยุคเต้าเนาะดูดูไปที่เขากับอะไรเช่นเราดันตัวไปเฟรดดี้โมกราซีเขากับเซมบีเลยดูดูเซมบีเลยดูดูตัวไหมเอาไปแข่งเลยดูดูตัวไหมเข้าไปละ อาจารย์มาสิกองสิบกานีกรมาอัดดูเอี่ยงนี่เนี่ยน้าก็จะจู้กันทาร์เลยเฟรดิโร่เขามีอารมณ์มันตับบานเอ็มตันชอบพูดกับมันเนาะตัวดีขึ้นกันยังไงมาดูดูร่าบาลเลยสูบปีดูว่าเช่นที่เด็กเช่นที่เด็กเนาะน้าบรมาที่ยังน้าก็เรียกเช่นละที่กูเช่นไลน์เนี่ยเด็กเป้อตาวันนี่เลยไม่รู้อตาวันนี่เลยสระเอามีมีมานั่งกันมาเนี่ยอตาวันนี่เนี่ยสกามาเปล่าเลยเนาะทำไมเฟรดิโร่ดิโมกราซีมาจารอ อาตายวันสกามาเปล่าเราอย่ามานั่งเอาเช็ดด่าตายในปีนี้สเลกูตามุทาร์ด่าละราษฎรมีโอเคแล้วแกว่าแค่ไหมเขาเปล่าอะคู่เฟรดดิโมกราซีบักกูเปล่าตัวนั้นเพื่อเดือดจ้าเขามีอารมณ์ไม่เงี้ยอาตายวันเนี่ยดีตายวันไม่ได้มาอู้สุดเลยแค่มีชีวิตเขาเลือกจะเช็คเขาเลยด่าเนี่ยอะคงตีนี่เนี่ยแค่พี่นี่เนี่ยเดือดจ้าเนาะเส้นสามเมืองเว้ามาพี่ยาตัวนี้เลยเว้ยเขาเลือกจะเช็คเขาไป international level เป็นยังไงที่กูติดจารุยานเลยแค่ดิพี่นี่เนี่ยเดือดจ้า ยามานั่งมาดีเซน่าเอามาเอามาลุยเอาตัวนี้เนี่ยมาละเขาเลือกจะใช้ในด้านอินเตอร์เนชั่นแนลคอร์สติโกลีลาไปกันสิเดอดีกาโก้เซน่าเอามาเอากูเป็นยานลีลาเนี่ยบุยจีเดเทียมละอดีกาอุนกว่าไหมด้วยจงกว่าไหมเทียมละยามานั่งมาเซรังว่าลุยเอเยจามาสิกองสิบกาปีพีนี่อะไรกลีเนี่ยอินเตอร์เนชั่นแนลคอร์สติโกตัวเนี่ยตัวเนี่ยไลท์ที่เซย์เดนเนี่ยตัวตัวลีลาเนี่ยกลีเนี่ยตัวเชิงกีละ ตัวดูลีลาเล็กๆเนี่ยตัวเชิงกีละยี่สิบมาโคบาตากูลีลาวิตัดตัวเล็กๆตัดตัวเล็กเนาะเอาไปละอาจารย์แม่สิกองสีแล้วเอามาดูมาเท่าไปเนี่ยเผาเถอะตัวเล็กลุงเงี้ยเด็กกระบะปั้นเนี่ยมีหายไปมีหายไปยังมาไหนกันมาลิมีหายไปอาจารย์แม่สิกองสีเช่ากันมูเอาเนี่ยยุ่งทั่วไปหรอมากระบะปั้นเนี่ยลุงเงี้ยเด็กมีหายไปเช่าได้ไหนกันมาเล่าเล่าเด็กเป็นยังไงเนี่ย พี่ลูกศิษย์ตรุมาตีดีเลยนายกันอยู่ตัวเลยลีลาเลยตรุตัวเลยอะไรมีอยู่แบบตรุลงนี่เลยลุงนี่อันยาดีสิเนาะอภิมิชยาเลยตรุไปสัมยูตรุเช่าเดนยามาจะไปไหนไงย้อยจะไปไหนกันมาปัญญาเต็มไหมจ้องปัญญาเต็มไหมพี่ลูกศิษย์ลดพัดลดเลยอ่ะเชื่อไปอารมณ์อยู่เนี่ยจูซานี่ลุงนี่อันยาดีสิวะเนาะอันยาดีสิวะยามานั่งกันมาเลยอาศักดิ์เรื่องกูก็อันนี้จะบอกเนาะยามานั่งไงอันนี้จะก็ ลูกสาวอาชิมิโกลงมาพบยามาพบยาชีโร่ชีโร่ลงมาพบยาลูกสาวอาชิมิโกปีดูลูดูเอียดูตะลามาตุรุเอ็มแดนเจ้าเลยปีดูลูดูเอียดูตะลามปีดูลูดูจีบานามาโอเอ็มแดนเจ้าเลยอะไรยังมาในแง่ต่อเจอะไรเนาะต่อเจอะเราอาจารย์มาสิกองสิทธิ์กูมิวสิตเดียร์เลยเอียจีนี่เลยเคยพี่นี่เลยที่เชื่อมา เราไม่ได้ยาวใต้บีโรมาที่อาจารย์มาสิกองที่ตุสิชโชนี่เลยกิสาวตุล้วงออกมาแข่งยิว
เป็ดเชลล์ติดช่องเนี่ยเป็ดเชลล์ติดช่องเนี่ยเป็ดเชลล์ติดช่องเนี่ยสวะจันทร์รูปปีดูรูดูอ่ะกองตีปีดาเนาะมีเนี่ยเป็นยังไงเนี่ยเป็นยังไงปีดูรูดูใช้แค่เด็ดท้องเนี่ยปีดูรูดูเปลี่ยนใช้ไหมกว่าเดียวเส้นนะอะไรอยู่จันทร์รูปตีท่ามาตีท่ามาอันไหนไงลูกไหนไงเนี่ยมึงจะน่าจะมาใส่มือบาดเจ็บเดี๋ยวจะเจ็บเด็กสุดละทุกตบเปล่าลูกเนี่ยเปลี่ยนไหมไหนไงเอาเอี้ยงเปลี่ยนไหมเนาะ ถ้าจูบไปแต่สาวบ่เนาะดับเบิลเซลล์เซลล์บ่เนาะจูบไปเนี่ยตลาดเลยเข้ามาตัวบาลูเลยสูรุษีในงานเนี่ยปัตตาบิดอสเซตินเชนเนี่ยกิซาริปิซาอุเทมากงบาลยังสงอะไรบาลเขามาเดาตลาดอยู่สูรุษีในงานเนี่ยปัตตาเด็ดโบตบ่าวอาจารย์ดีอาริวสาวทูเดเนาะไม่เอาอะไรเลยสาวทูบาลมาทบุลุกจอมเอาไม่เอาอะไรสาวก็ ป่วยเรื่องส่งเจ้ามาสโลชินเอ็งน่าต้องสักกูเส้นเอาไม่มีอยู่ทำไมชีตุ้มยานายแกงะทำไมนาเดียวตัวดีแต่ละเลยนายแกเนี่ยปฏิบัติตัวเส้นเชนเนี่ยกิซาริอาลงกูตัวดีเลวเดียกข้ามาแต่เป็นเสียละก็ว่าอย่างยาส่งตัวสาวเส้นเนี่ยมาตัวป่วยนี่เลยและชีอันนี้ทำมาไม่เอาอะไรเลยสาวทบไปเลยเนาะไม่เอาอะไรเลยสาวทบเลยทำไมไม่เอาอะไรสาวก้าเอ็งน่าต้องสักกูเส้นเอา มันมีอยู่ก็เป็นเรื่องจบจ้าเลยอะไรมั้ยอะไรอะเซนชีฮอบบี้ละเนาะเราอะไรเรียกว่าจันทรุรีกาจีบะเนาะฮอบบี้ละอะไรไหนไงเนี่ยเซตติ้งของจันทรุรีกาเย็นส่งเชียร์ไหนไงเซตติ้งของเชียร์บีบีสุรามาเจนเนกิซาริโกจันทรุรีกาเชียร์อะไรมั้ยกูจะมาสิ่งของสิ่งนี้มาไหนกันมาดูมาแล้วมั้งเขาก็เชียร์ยันละกันนั่นละ ก็เช่นกันยังเก่งเช่นประมาณมอร์กันเช่นละกันนั่นแหละอาจารย์มาสิ่งก็สิ่งว่าเป็นปีเนี่ยก็มาแล้วมั้งเขาเป็นปีเนี่ยก็มาแล้วมั้งเขาแค่เส้นทางจีเลยเส้นทางจีแค่มียาวรีเยอะมีแต่จ้ากัดไม่เจียนยาเยอะแต่เรื่องสกัดคุ้มสิกับว่ากงตัวจีมียาเกี่ยสารีเนี่ยปัตตาบีมียาวรีแต่เรื่องฐานะเราว่าไม่เจียนยาวพับยูรู้ไม่เจียนยาเลยทีละที่อาจารย์มาสิ่งก็สิ่งที่กับว่ากงตัวจีมียาเต็งอะไรตัวกูที่มันไม่พิวเข้าชาร์ลู ทะเลมีเดียตะคุสุรากะเหนียวรีทะเลมีเดียแบบพี่ๆปะยามาแต่แม่พี่ๆปะทะลุพี่ๆไม่สุรุษีเหนียวรีนายงานยีเหนียวรีสีวายีลูมูยีเป็นยังไงอากงปานยามะอะไรมามามานายงานยีดิเหนียวรีนายงานยีดิกบ้าจีเนี่ยเลยเป็นลูมูยีมาดันตัวเลยเหนียวรีพี่มาจีนี่เลยตายเนี่ยพี่เนี่ยสไลกูเนี่ยเลยเป็นลูมูยีมาดันตัวเลยตุอากงพี่ตาทะเลทางนั้นดิอะไรมาสูนะอากงเหนียวรีอาหารยังงาตัวยังงาเนี่ยไม่ได้ดอกโอเนียวหัวหัวลูกเม ทีนี้เอาหัวหัวลงไปทีนี้เอาเดียวลงไปทารีเนี่ยไปแกมียาวรีตระหนี่ท่านะกบ้าอี้เนี่ยปัตตาเรตระหนี่เนี่ยจะสามามิชิวตระหนี่ท่านาสุระปีรุ่นตระหนี่เลี้ยงเปียวอะไรกบ้าตระหนี่เลี้ยงเปียวอะไรอะไรมาปีรุ่นตระหนี่ก็กบ้าตระหนี่ก็มียาตาสุระเปียวมาอะไรตระหนี่ท่านาที่เรารู้เรื่องอะไรบ่ฮู้ตัวเนี่ยยามะปีรุ่นเช่นกบ้าจีมาบาลีพี่นี่เลยสุระตุยขอริยาสะยามกุมียาวรีตระหนี่ท่านาดีนายงานการตระหนี่เปียวอะไรตุยบุล่ะ ยาวรีตระหนี่ท่านาในงานการตระหนี่จีนยาลายสีละสีละลูกถ้าสวยทุกอย่างนะสีละนู้ยาวรีตระหนี่ท่านากระบะในงานการตระหนี่ของตัวมันเปียวไปทั่วมามันเปียวไปเปียวรู้ยามเลยตัวอาจจะไม่สิ่งสิ่งดีไอ้เช่นมันไม่ใช่ไอ้เช่นไม่ใช่เรื่องกางตอนเดียวกูเนี่ยปีท่านเนี่ยตระหนี่มีอะไรคุ้ดีเป็นรู้มากระบะตระหนี่ของตัวมันเปียวเยอะมันเปียวเยอะถ้าพูดในตัวมันเปียว แกมียาวรีตระหนี่ท่านาอเมริกันนายเงี้ยพวยซีบงปงเนี่ยปัตตาเดพูดตัวนี้ตัวรูปเยอะละจะเป็นนายเงี้ยเนี่ยปัตตาเดพวยซีบงเนี่ยตัวรูปพูดตัวดาบเยอะตัวรูปเยอะละออสเตรเลียนายเงี้ยพวยซีบงเนี่ยปัตตาอยู่นายเงี้ยพวยซีบงเนี่ยปัตตาเป็นนายเงี้ยสตรีจีเดียวมียาวรีตระหนี่ท่านาพูดเลยละพูดตัวนี้เนี่ยเปียวยามะเปียวจีบาละเปียวยังละลูกมาเปียวเยอะที่เก็บเปียวยาม ที่เก็บเปียวยาไม่เปียวเยอะเปียวยังแบบเช่นไรแล้วเอามาชี้นี่เลยเสร็จแต่ตายวันมาชี้นี่เลยเสร็จตามมีดาวสุริโกโพลิโกอากงลงก็ตุยขอริจ้าวนาบิโรมาพอวันที่ตุ๊ดตัวมาสูรุตุยขอริจ้าวนาบิโรมาสูรุตุยมาเปียวเยอะอาจารย์มาสิ่งของสิ่งตายวันใจตลอดคู่คุ้นอยู่เลย
Ho. Jadu ho jia ni bro ma ho out di ko. Bama biya ma biya in jina de. Teru kwe ne ma. Teru ya wai ne ma. Teru ya si ne ma. Kaya. Ko. Bama biya ma biya in jina de. Ero ko ni ya re atawa ya ro. Bama biya ma biya ro. Ko li ya li. Ko li ya li si ro. Bama biya ma biya re atawa ya ne ma. Teru ha jina de la bo. Dikero dren mi ya atawa ya suwa. Kaba dren ni pa ya me. Pirin dren pa me. Isha dren pa me. No. Aku tu miana ya masin ya dren mi ya re. Singapore dren thana re solution. Isha dren pa re. Nangana dren pa re. Akolong so song lini tim jare. Akolong dwa re. Nyama nangana masin ni re. Miawri dren thana. Nyama dren thana. Teru pyo ye la. Nyama nangana dren ni pyo me. Nyama nangana dren pyo ra ra ma. Teru wa. Kachin pi ne dren di ja ma pyo. Kachin kaya kaya chin pa ma mor kai shen. Dren di ja teru ma pyo. Nyama nangana dren ura ma teru di ja ma pyo. Chene nangana ka dren so wedi re. Now, I see a drain at the job. Pelum, you bitch in a sheet. Alumu repio, my walk. Now, I see a solution at the I see a didane, but the broma, a jamasicons here. I see a net out to a seven. I met I see a net, but the tenanga pundu to demo a blue shile. Tenanga and lani blue puddle. Tenanga and the rani blue southle. Tigasari as a general boo to die in a general to rope. Popiara and shila. Miriam popiara shil and lower machine. No, Pajana dilla. Through a ye chim machina and go pidu pidarigo. ตรุหลูริก็ตีตัวมาสรุปตรุอ่ะไม่ป่ายไม่ป่ายเนาะไอ้เกษารีสิตะเกียสโลชั่นโพเทนป่ายอ่ะตะเนี่ยနိုင်ငံဒီလိုတုတ်တက်တယ်เนาะသူပြည်သူလည်းဒါဘယ်လိုစူးစမ်းကြမယ်ဘယ်လိုလုပ်အောင်လဲဆိုတော့ อาเซียนสมุทรสงครามอาซีซินนี่ကိုလည်းကျွန်တော်တို့ပြပေးရမယ်သူများနိုင်ငံမှာစံစားတိကိုဘယ်လိုလည်းပတ်တယ်လဲเนาะသူများနိုင်ငံနေမှာလက်စစ်ကိုဘယ်လိုလည်းပတ်တယ်လဲသူများနိုင်ငံနေမှာလက်စစ်ကိုဘယ်လိုစီမံခန့်ခွဲဒါတွေကိုကျွန်တော်တို့ကအာရှကန်ထရီနောလိဂ်ဆိုတဲ့အစီအစဉ်တွေကျွန်တော်တို့တွေထည့်ပေးရဒါတွေကိုသူတို့လုံးဝမထည့်ဘူးလုံးဝပြောလည်းမပြောသူတို့မှာအဲ့လိုမျိုးအစီအစဉ်တွေလည်းလုပ်ပေးဖို
เนาะตุ้มยานายกมาชี้เนี่ยสกายทรีนิวเรามาเวนายเนี่ยเส้นผู้โชคดียี่มานายกผู้โชคตั้งไว้นามาชี้อะไรมิวเนาะอารมณ์มิวเรื่อยชี้ยี่มานายกงานเลยเนาะไอ้ที่ตัวตัววารีชี้ถ้าเรื่องอารมณ์ก็จะรู้เรื่องอารมณ์ติดใจลีลาผู้โชคดีอะไรอารมณ์มิวตัดเบลล์ไล่ลุชี้ตัวก็ ตัวเย่ไม่ตีลีกาวนี่เว้ยตัวเย่เอาชมูลีกูไม่ตีลีกาวนี่เว้ยซึ่งมันจะลีกาวนี่เว้ยเตรียมละยามาเย่ไหนเงี้ยยี่เช่นเท่าเช่นไม่เท่าอี้เช่นไม่ใช่ยามาไหนเงี้ยเช่นไม่เท่าอี้เช่นไม่ใช่อี้เช่นสี่เดือดรูดแต่ละเปียงเลยตับไหลเด้อแต่ยังแต่ไม่แต่พี่นี่ได้ที่ตั้งตัวละเนาะตัวมีอะไรเงี้ยมาสูรุษีตั้งอะไรรูดตั้งมาอะไรรูดวันจีเวลรูดอารมณ์ดีมีอะไรเด้อเนาะ ทรูมาอินเตอร์เนชั่นแนลเลเวลเนี่ยพัฒนาสิ่งที่เราอ่านเนี่ยตัวอ่านเนี่ยท่าอ่านเนี่ยทางอ่านเนี่ยเนี่ยมาในเงี้ยมาอะไรมีมาหูเนี่ยอะไรยากวิสวาเนี่ยยากกว่าเส้นลูกกาวเรามาท่านน้องเราด่าเตรียมละเนี่ยมียากินนัวเราอยู่กับเพื่อนมาเวงกินนัวเราตั้มยูเนี่ยน่าตั้มยูอยู่กับเพื่อนเวงบิดตัวเนี่ยน่าเศร้าชัวตั้มยูเปลี่ยนตัวไม่ไหวอันนั้นยากตัวเองปุ๋ยอันนี้เนี่ยน่าเปลี่ยวมาเปลี่ยนอยู่อะไรมีอยู่เนี่ยมาในเงี้
ลูกพี่ลูกพี่เนี่ยเลยเพราะว่าเราไม่มาในงานยี่ห้ออารมณ์อยู่ชอบทุยละแต่อามาในจอมันสโลเชนเอาเนาะอารมณ์อยู่บัวอะไรที่มาพิจารณาเนี่ยไอ้เราจะน้อยไลฟ์กูเลยที่จะมาสิ่งสิบประการลุยอะไรเว้นหน้าเท่านี้วะไปเจ้าไหนตีละตัวมีเอาอะไรมาเปลี่ยนอะไรจะน้อยเปลี่ยนอะไรตัวมีมาแต่มาเปลี่ยนอะไรจะน้อยเปลี่ยนอะไรนับประมาณตีเยอะตีเยอะจะน้อยเสียนี่ตัวเรียเป็นยาลาวิสีบุเรลีละเนาะจะน้อยเต็มปีละวะจะน้อยเต็มปีเนี่ยตัว เนาะจันโอเต็มปีแล้ววะจันโอเต็มปีเนี่ยตัวลานาเท่าเนี่ยตัวจันโอเล็กกูลาจีพระเจ้าเลยตัวอัตตาวัยใหญ่เดี๋ยวมันมาเจ้าบุรีสกาดีกูนี่ตัวมีมาพิโอเรลีตัวอัตตาวัยอ่ะมาเต็มปีสกาโลนี่จันโอพิโอเรลีไอ้เราจันโอกูตัวอ่ะลาไตไข่เนี่ยจันโอสีอ่ะเป็นยานาอยู่เลยจันโอสีอ่ะนี่ประมาณตัวจันโอสกาดีกูลาบิหน้าเท่าเนี่ยตีเดี๋ยวมัน
แต่ตัวเจ้ามาสิ่งของสิ่งพวกนี้ป้าบีดาฉันว่าไลฟ์มาป้าบีดาตัวเอามาฉันว่ากูเซเว่เซ่แอกเกนส์แม่ยี่ยี่ฉันว่าถูกเปล่าเปล่าแบบนี้ฉันว่าเปลี่ยนอะไรอย่างนี้ตัวนั้นเราไปคูน่าท้องฉันว่าเสียงนี้ตัวเรียนนี่เป็นยังไงเนี่ยฉันว่าฉันว่าสิ่งการนี้ว่ามีอะไรมาเปลี่ยนอะไรตัวเราไปนู่นท้องเนี่ยแต่ฉันไม่เปลี่ยนเนาะเราเนี่ยต้องมีมาเลยไอ้เรื่องตัวเจ้ามึงเขามีอะไรเอามาแอกเกนส์แม่ยี่ยี่ป้าบีดาฉ
ยาวเลยกูนี่ต้องมีมาเปลี่ยนเต็มปีนี่เชื่อละอะไรมั้ยเออเขามีอะไรปากกาลูบีอะไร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 อ
ตัวเป็นเสียบาร์เลยป้าป้าเสียเสียละงาไม่เอาอะไรก็บลูเสียเลยสูรุษิมมิเลียนชีดว่าเลยไอ้ไล่เด่นนี่ด้วยบลูมิวมิเอ็มเลยมันตัวอันนี้เสียละจ้าละเนาะเสียไปได้ไหมเข้าไปละเอาถ้าไม่รีเสียไม่กล้ามาเสียมาดิเสียเต็มเนี่ยดูงาเราเสียเลยกว่า สอบตัวมึงจะเอาสูเรลูงาเราสอบตัวมึงจะเอาสูเรจะเอาเราเทียบเปล่าเลยกว่าจ้าละเขาเรียนเนาะเช่นเทนี่เรียกเอางาเราเรียนอารมณ์เซตินเซียมาเช่นจุ้ยเรียกเอางาเราไม่เซเว่นเนี่ยพัฟลูทันเจียมาเช่นจุ้ยเรียกเอางาเราตัวเนี่ยปัตตาเดจ้าเนี่ยงาเราไม่เปลี่ยวเนี่ยพัลลอมาเปลี่ยวมาไปเช่นเช่นเรื่องนี้ไม่เปลี่ยวมีดาวสุดจุ้ยเอ๋บัวเลยกูเพี้ยสีดัวเลยมีดาวสุดจุ้ยลงเอ๋บัวเลยกูอัตย์ตัดตัวเลยเก้าเนี่ยงาเราเปลี
ไม่รู้เบสานาไหนไม่รู้เนี่ยตาดมีเลยไม่รู้เนี่ยมีตาดูเลยเตวาลูเชนไม่รู้มีตาดูไม่รู้ตัวสวยตัวมีรู้อารมณ์มีเตวาลูเชนไม่รู้สานาตลาดเชนละไม่รู้สวยมีเรียมาป่าเดียวไม่รู้สวยมีเรียมาเตียมาตะขันเดียวไม่รู้มาป่าเดียวไม่รู้มาตีเดียว ปีรูปีดาเนี่ยเอาหน้าเด็กผมอยู่แล้วมีมาไหนกันมาเสร็จแล้วเอามาลุยอะตัวนะตัวนี้ไหนไงยังไงเอาชุดเดียวเสร็จแล้วมาเอาอะไรลุยอะตัวนี้เสร็จแล้วเอาหน้ามาเอาหน้าเนี่ยมาใส่มูไหนกันมาพิจารณาเรื่องลุยอารมณ์อ่ะเอาเลือดเสียละอะไรยี่จีตรงนี้เอาเลือดตุบาลูดัดเลยเนาะมวยยาบาปามีแล้วมูลงานลูดัดตานะเนาะอะไรฮาริสโลชินตัวนี้ไหนกันมา อะไรก็ผมอยู่ตัวเดียวเอาอันนี้อาจจะลบไปได้หายเลยอันนี้อาจจะใช่ไหมแล้วตัวนี้ไหนกันมาลีลาตัวลูกจูซานจูซานตัวลูกเนาะเพราะว่าตัดเด็กสิมาเกนี่ไม่ใช่ยี่มาไหนกันมาจะรออะไรมีมาบุอุสาวในตัวเรื่องอะไรเช่นเนี่ยเทปอุสาวนะเช่นเทปเนี่ยพิโรชินพี่เรนนี่เนี่ยอะไรอยู่หรือเปล่าเนาะอะไรเอาตัวนี้ไหนกันมาที่เราตัวมาเรียสาที่ จะมาอีพี่ปีสุลุชินตัวอีสิกุลุชินตัวอีตัดสายอะคุณยามานายกันมาลียามานายงะจะมาสิกองสิอพยากรณ์ที่เตรียมมาละตัวสิลากูเลยเนาะท่านนั่งกันตัวสิลากูเลยมาละแต่ตรงนี้อะปีอะแต่ตัวอย่างวันเนี่ยตัวขนาดเนาะคุณท่านนั่งกันมายามาช่วยจังลูกตัวมาเลยสิตัวกูเลยตัวมาอามากันยังสิ่งสารีไปแต่สัตย์ติงกูเนาะอะไรอยู่เลยมีอะไรกว่า เราอาจารย์มาสิกองสีเดียกับลูกสาวอาเยี่ยมกูมันมวยทุกเหตุการณ์จ้ะตุลุตัวกับกูมั่วจีเวลามันรู้มาเป็นสัญชีบาลเลยกว่าโยตินเตียนเนี่ยพี่เป่าปีเลยตินเนี่ยเลยพี่เป่าปีเลยถ้าเรียกมาตั้งแต่สายเลยเนาะเอาไปละตุลุนามาดูเป็นปั๊บปีนี้ตั้งมาไม่ชิวนะส่วนอาจารย์มาสิกองสีตุลุยโยกาดิวลากูอ่ะอันนี้สั่งส่งท้ายนั่งกูลากูอ่ะเนาะตุลุชิมาปีนี้ตัดดิมาไม่ชิวอาจารย์มาสิกองสีอัตวันก็ ปัญญาตัดดิมิชิโร่โกมิปัญญาตัดดิเลโกมิตรุรีเนี่ยปัตตาบีจีนิมิโอนันเนี่ยแม่อตาวานี่อะไรโกมิโกลว่ากับพันยาสารีเวสโรนี่เราตรุเสียชงเนี่ยจาวินเนี่ยมีอายบ่ายเพื่อไม่ส่วนยิ่งมีอายบ่ายเฉลี่ยดีทุ่มมาส่วนมีอายบ่ายแกจะมาสิ่งสิ่งเย่เสียชงว่าจะจาวินเทียริโกแต่สวยทุกอย่างมาสุรุชินแต่สิ่งใดนี่สวยทุกอย่างเนาะแต่สิ่งใดสวยทุกอย่างเพื่อเฉลี่ยดีชงนั่นเลย เพียร์ชาวนาเลยที่เดิมอ่ะอันนี้ที่สวยทุลุยอ่ะอันนี้ที่สวยทุลุยอ่ะเอารำอยู่เลยเนาะ
เป็นเช่นนั้นเดี๋ยวนั่นแหละเป็นอะไรเชื่อนั่นแหละอันนี้แบบอะคุเชื่อมาจันนรุปีดูดูว่าบาดบาดอ่อนนี่เลยทีละอาจารย์มาสิ่งสิเป็นเช่นนั้นเดี๋ยวโอ้ชี้จริงอาเบียเสียชีวิตเลยสักจันนรุออร่าวิตรูปแบบก็ไม่จริงอย่างเดียวจันนรุว่าตีปีดูว่าตรูทับปูตีนี่เลยอาจารย์มาสิ่งสิ่งที่เช่นนั้นเดี๋ยวท่าเรียกเสียชีวิตว่าวิเป็นเช่นนั้นเดี๋ยวได้เสียชีวิตว่าวิอาคุเสียลูกเชนเลยอันนี้เป็นอย่างตาวายเนี่ยตรูดีคุรงเล่าบิดออก
nangai yu keli om esure akwa dia sa cenu re alwa sa cha pya la pyo la tu sit shou ne ba ma lou lu mya no pi lo shin a cha ma sit kaung si ne pu ba mu lo ma pat san wan sha ja me paw no ni tu wa ro ain taw cha twa bi so ro ni tu pi lo ba ri la om le kwe ba tu ri la om le kwe thai thu lo thaut thaut lai chi cha ha bi la naw song pyo pya me pi tu chit te yau shin min da min timi ri ga federal democracy ခင်မှာတဘာဝအလျောက်ထွက်လာပါလိမ့်မယ်နော်အကျွန်တော်အခုဒီရပိုင်းတွင်မှာ PDF လေးတွေတို့ချစ်သူတွေနဲ့ဒါတိုင်းပြည်တော်ဝင်ထမ်းဆောင်နေနေအဲတို့ဘာလုပ်ကြလဲဇလန်လေးတွေရိုက်ကြတယ်ဇလန်တူလေးတွေရိုက်ကြတယ်နော်နောက်ပြီးတော့မှဓာတ်ပုံလေးတွေရိုက်ကြတယ်ဓာတ်ပုံရှူတင်လေးရိုက်ကြကဲဒါလေးလည်းအင်မတန်ကြီးကောင်းတဲ့ဟာလေးတွေဖြစ်လာလीနော်အဲ့တော့ရဲရဲရိုက်ပါလူမှုကွန်ရက်ပေါ်ကိုရဲရဲတက်လာပါပြည်သူလူထုကအားပေးမယ်ဒါပဲပြီးပြီအချမ်းမစစ်ကောင်စီကတော့ဗာလေပြည်သူကိုလှည့်စားဖို့အတွက်ကိုပဲသူကကြိုးစားတာအဲ့ဒါမျိုးလှည့်စားမယ်ဘယ်လိုလှည့်စားရရင်ကောင်းမလဲဘယ်လိုမျိုးခြုံစားရရင်ကောင်းမလဲဒါတွေပဲသူတို့ကစဉ်းစားတာနော်ဟုတ်ပြီလားအဲ့တော့ကျွန်တော်တို့ကျွန်တော်ပြောသားပဲကျွန်တော်တို့ဒီမှာစပီယောက်ပြောနေထမင်းလာပို့တဲ့သူရှိတယ်ဟင်းလာပို့တဲ့သူရှိတယ်ဘာပဲဖြစ်ဖြစ်အစ်စေးပဲဟုတ်ပြီလားပြည်သူကကြွေးတယ်ပြည်သူကကြွေးတယ်ပြည်သူကြွေးတဲ့ထမင်းနဲ့တူကျွန်တော်ကဆက်ပြီးတော့ခီးဆက်တယ်ဒါတော့ပဲဟုတ်ပြီလားဘာလို့ပြောစရာကောင်းလဲပြောမယ်ဆိုလို့ရှိရင်တော့အများကြီးပေါ့ဗျာအဲ့တော့အကင်ပါရမယ်အဆဆရအကင်ပါရမယ်အဆဆရကျွန်တော်တို့တွေကတတိထားမှာနော်ဒီ base ကဟိုတလောတော့ live ကပြုတ်ကျသွားတယ် live လွှင့်နေတော့မှပြုတ်ကျသွားတယ်သူက sweet account ကိုပြောင်းတဲ့အချိန်မှာပြုတ်ကျသွားတာပြုတ်ကြသွားတယ်သူကအဲ့ဒါကြောင့်မလို့သူကကျွန်တော်တို့ live setting ချိန်ရအောင်မယ်ဆိုတော့ page အစ်စ်လုပ်ပေးတာဒီညကလည်းကျွန်တော်တို့ page အစ်စ်ကပဲထွက်မှာဖြစ်ပါတယ်ဒါပေမဲ့ဒီလိုမျိုးဒီ platform page တွေကိုကျွန်တော်ထားမိထားမှာဖြစ်ပါတယ်ဒီ platform page တွေကနေကျွန်တော်တို့ကတောင်းလျှောက်ကျွန်တော်တို့က Facebook ကိုကျွန်တော်တို့ပြည်သူလူထုကဘယ်လိုပြန်ပြီးတော့ကင်တွယ်ရမလဲဆိုတဲ့စနစ်ကိုသွားမှာနော် Facebook ရဲ့ချုပ်ကန့်မှုအောက်မှာကျွန်တော်တို့ကသွားမှာမဟုတ်ဘူး Facebook ကိုကျွန်တော်တို့ကပြန်ပြီးတော့ဘယ်လိုမျိုးအသုံးပြုပေးရမလဲဆိုတဲ့ click ကိုကျွန်တော်တို့ကပြန်သွားမှာနော် Facebook ကလည်းအခုနောက်ပိုင်းမှာပို့ပြီးသူကကောင်းလာတာတကူကသူလည်းမကောင်းလို့တော့မရဘူးဗျာသူသူ့ရဲ့ရှင်ပြိုင်မှုပေါ်လာပြီ Facebook ရဲ့ရှင်ပြိုင်မှုနောက်တဲ့တကူပေါ်လာပြီနော် Facebook ကိုရှင်ပြိုင်မဲ့အကောင့်တွေကလည်းအခုပေါ်လာပြီဖြစ်တဲ့အတွက်ကြောင့်သူဒီလည်းအများကြီးအခုဆိုလို့ချင်း Facebook ကအပြင်မှာတွေ့နေတဲ့အရာတွေကိုချက်ချင်းသိမြင်နိုင်အောင်သူဒီစွန့်ဆောင်ပေးနေပါတယ်နော်ပြောချင်တာဒီလိုမျိုးအကောင့်တွေဖြစ်လာတာကရင်မချင်းတူတဲ့လူတွေနီးစက်လာတယ်။အခုကော့ဂရိတ်မှာစစ်ဖြစ်တယ်မလား။အဲ့ဒီနားကိုကိုရောက်သွားတယ်လို့ Facebook ကပို့ဆောင်ပေးတယ်။အဲ့ဒီစနစ်ကိုပြောင်းနေတယ်။အဲ့ဒါသတိထားကြည့်။ကော့ဂရိတ်မှာစစ်ဖြစ်တယ်နော်။အဲ့ဒီကော့ဂရိတ်နားမှာကိုရောက်သွားတယ်လို့ပဲ။နောက်ပြမဒီအားချနားမကြီးမှာအခုဟိုမီးကားတွေပါနေမီးလောင်နေနော်။အဲ့လိုမျိုးမီးလောင်နေနေရာကိုကိုတွေရောက်သွားတယ်လို့မျိုးချက်ချင်းပို့ပေးတာ။သတိထားကြည့်။သတိထားကြည့်နောက်ပြမကိုယ့်ရဲ့စိတ်တွေထဲမှာလေကိုကဘာတွေးနေတယ်လဲဘာလုပ်နေတယ်လဲဆိုတာတေချာလေးစဉ်းစားကြည့်အဲ့ဒီအတိုင်းသူအကုန်လုံးလုပ်ပေးတာနော်နေတစ်ကဆိုလာနဲ့ပတ်သက်ပြီးတော့မှအမြဲတမ်းတွေးတော့နေတစ်စီကိုဆိုလာနဲ့ပတ်သက်ပြီးနောက်ဆုံးပေါ်အပ်ဒိတ်တွေအများကြီးလာတယ်အများကြီးလာတယ်အမြဲတမ်းတတိတယ်ဒီလူတယောက်ကဘာလဲဒီလူတယောက်ကဘလို့မျိုးလဲဆိုတာသူကသိရအဲ့ဒီအတိုင်းသူကလိုက်ပြောမှရှင်းစည်းပြီးတဲ့ခေတ်ကိုရောက်လာတာအဲ့ဒါကြောင့်နောက်ဆုံးပြောပြမယ်စေတန်းပညာသင်တာနဲ့ Facebook ပေါ်မှာပညာသင်တာနဲ့မတူဘူး Facebook ပေါ်မှာပညာသင်လို့ရှိရင်တစ်ကဘာလုံးဆိုင်ရာအဆင့်နဲ့ပညာသင်ရတယ်เนาะအကြမ်းမဲ့စီကောင်စီရဲ့ပညာဘယ်လောက်ရှိမလဲအဲ့ဒါမျိုးတွေပေါ့เนาะအများကြီးစီးနေရအများကြီးกว่าတယ်အဲ့ဒီအချက်လက်တွေအများကြီးกว่าတယ်အဲ့ကျွန်တော်တို့လည်းအားလုံးနောက်ပိုင်းကျလို့ရှိရင် platform တွေအများကြီးပြောင်းလဲပါလိမ့်မယ်နောက်လူငယ်တွေလည်းသဘောပေါက်နေပါပြီ digital စနစ်တွေနဲ့ဘယ်လိုပတ်စံရှာရမလဲဘယ်လိုလုပ်ရမလဲဆိုရစနစ်တွေတို့ကတည်နေပြီเนาะအဲ့တော့ခစ်ကလည်း ID ခစ်ကိုရောက်နေပါပြီ
อาจารย์มาสิกองสิบลูมาเชนนายสมศรีเก็บบ้านะอาจารย์มาสิกองสิเรียวงวยเนี่ยปีดูลูบกันเนี่ยวงวยเนี่ยกูยังกูเปลี่ยนสายพี่นี่เก็บเช็ดด้วยเจ้าปีดูว่าทว่าบ่าวไหมที่เกี่ยวกับเรื่องที่ลูกศิษย์ที่เกี่ยวกับเรื่องที่ลูกศิษย์สอบเปลี่ยนได้ไหมเนาะกูเช็ดเนื้อปัญญาชนิดเนี่ยเปลี่ยนนายเงี้ยที่ลูกศิษย์ที่เช็ดแล้วที่ศิษย์สุดเลยเจ้าเนี่ยเปลี่ยน